นี่คือห้วยบ้านม่วงคำ ตำบลนาตาล ห้วยเก่า ลอกเฮ็ดใหม่ จกให้มันลึกกว่าเก่า โครงการของ อบต. นาตาลเนาะ บริหารโดยนายกบุงเด้ ขอโครงการออกมา เพิ่นเป็นนายกเนาะ เพิ่นขอโครงการนี้ออกมาเลาะห้วยลงฮู ห้วยน้อย แต่ว่าจกให้มันลึกกว่าเก่า แล้วก็เฮ็ดทางซ้ายขวาเด้ ห้วยพุ้นก็มีทาง ห้วยนี้ก็มีทาง ให้คนได้สะดวกสบายเนาะ มาไฮ่มานา นี่ โครงการเพิ่นเอามาให้บ้านเมืองให้สะดวกสบาย นายกบุง วงอยู่ เพิ่นเป็นผู้ขอโครงการมาได้ เลาะห้วยเลาะฮูบริเวณอันนี้แล้วนี่ ห้วยฮูบ้านม่วงคำอันนี้ จากอันตื้นๆ แล้วก็จาก 6 ก็สิเป็น 8 ว่าง่ายๆ บาดนี้ น้ำก็สิลอยว่าไหลไวกว่าเก่า ห้วยอันนี้ ห้วยม่วงคำอันนี้ อันนี้เพิ่นเว้าเพิ่นมั่งกว่าเตยว่าสะกดนะ พัฒนาทางย่างสะกด เพิ่นเว้า ถามเพิ่นเนาะ เพิ่นแทนคำแม่ครู เจ้าของแม่ครูเนี่ยเว้า มันกวาดหันไปสะกดเพิ่นเว้า แล้วจังสิอัน มาเฮ็ดให้มันงานนำหลังอันนี้ อยู่ ว่าเตยนี่ออกซะก่อนเพิ่นว่า ถามเพิ่นได้ พระเจ้ามาไกลจะได้พูดเหมานี่ก็บ่ได้ไกลนะ ถามแล้วบ่แม่นคนบ้านเฮาเนี่ย มาทางอื่น เพิ่นละมาทางแถวๆ แคมเมืองแคมดาเพิ่นแหละ ถามเขาเจ้า แม่นในไทยอำเภอเต่างอย แม่นไหน เลาะห้วยลงฮูให้มันเลิกกว่าเก่า แล้วก็กว้างกว่าเก่า แล้วก็มีทาง เขาเจ้าเอาได้ สิมีทางมานี่ได้นี่ บ่งนี่ ถามเขาเจ้าว่ามันสิมีทางมานี่ เลาะข้างสระยาคูมานี่ มีทางมานี่พร้อมได้ว่าซั่น ถามแล้ว แต่เฮ็ดแค่นี้นี่ จกแค่ต้นพร้าวแค่นี้ล่ะ ถามเขาเจ้าว่าแค่กกพร้าวนี่ได้ แค่หม่องจุ จุอัน จุเดียวกับอันสระวัดพอดี ถามเขาเจ้าได้ บ่ได้สุดได้ บ่ได้ฮอดได้ปูตาเทิง บ่แม่นนะ บ่ฮอดปูตาบกได้ บ่ฮอด ไปฮอดไอ้กกพร้าวนี่ เดี๋ยว อบต. เขายืนทะลึ่ง อบต. มันก็ได้ ว่าตอนแลงใกล้ค่ำวันนี้ผู้ข้าปานคำเนาะ เอาเรื่องจริงผ่านจอให้เบิ่งหนึ่ง นี่ก็เถียงกัน แม่นเถียง อบต. คมมันบ่ นี่ม้างไว้นี่ เบิ่งสิแม่นเถียงกับลาวแล้ว ม้างแมคโครเด้ มันแม่ห้วยม้าง เถียงนาเพิ่น พระเจ้าก็ได้กบหลายตัวได้ นี่ได้กบได้ปลาได้ พระเจ้าจกในกระตือนี่ก็ได้ พระเจ้าคุบได้กบอยู่ได้ ให้คุบกบกบคุบไว้คุบกบก็ได้ ให้ขับเป็นคู่ขับเป็นคู่อยู่นะ พระเจ้าก็เลี้ยงอยู่เนาะ ยันฝนสิมาว่า ข่าวว่าพายุสิมาแล้ววันที่ 1 พระเจ้าก็เร่งให้มันแล้วแล้ว ฝนตกมามันสิจกยาก แมคโครก็สิล่ม ว่าง่าย พระเจ้าก็เลยเร่ง คาดว่ามื้อนี้บ่แล้วก็จักหน้อยมื้อนี้ พระเจ้าพาว พระเจ้าพาว ยันฝนตก มื้อแรกถึงฟ้าก็มืดมาแล้วพุ้น คันมันตกมาแฮงๆ ก็แมคโครก็เฮ็ดงานบ่ได้แล้ว ก็หยุดชะงักทันทีเลยเดี๋ยวนี้ เพราะว่าน้ำมันสิหลายกว่ามันนี่ แม่นเขาเจ้าได้เอากบเลยว่าพุ้น หมอนั่นกำลังได้แล้วกบพุ้น หมอเสื้อเขียวนั่นเอากบอีกแล้ว โอ้ ได้ถ่ายกบเลย ถ่ายกบแล้ว ได้กบแล้ว ได้กบอีกแล้ว นี่ละห้วยปูตา บ้านม่วงคำ ตำบลนาตาลล่ะ ห้วยปูตา เขตปกครองของกัลยาณมิตร บ้านม่วงคำ ตำบลนาตาล ข้าปานทองคำ เอาเรื่องจริงผ่านจอมาให้เบิ่ง ลอกห้วยปูตา บ้านม่วงคำ ตำบลนาตาล งบประมาณ นายกบงวงอยู่เพิ่นขอมา ให้บ้านให้เมืองได้สะดวกสบายแหละ นี่ลอกห้วยบ้านม่วงคำ